방지광 선수 방지광 선수 방지광 선수 사랑합니다 방지광 선수 앞으로도 자주자주 단상위에 올라올 수 있도록 뜨거운 박수를 부탁드리겠습니다 김민성 선수입니다 요새 계속 못해가지고 혼자 마음고생이 심했는데 오늘 좀 잘해가지고 굉장히 힘이 좋습니다 제천대성애라고 썼어요. 무슨 뜻인지 알고 있습니까? 네 알고 있습니다 아 알고 있군요 좋겠네성 우리 김민성선생님 한마디 좀 부탁드릴게요 저 대전도 갔다왔어요 이번에 응원하러 앞으로도 잘하셨으면 좋겠고 항상 응원할게요 유한진 선수입니다 감사합니다 죽을때까지 유한선수님 팬하겠습니다 화이팅 감사합니다 좋아 좋아라고 감사합니다 매우 좋은킹 베네켓은은 저 프로우면 꼭 알려주세요 화이팅 좋습니다 우리 어린 친구 꿈을 이룰 수 있도록 그리고 베네켓 선수 더욱더 선전할 수 있도록 응원의 박수를 부탁드립니다.